พี่น้อง บรรยากาศตอนกลางค่ำกลางคืนนะพี่น้อง มื้อนี้มาเยี่ยงเห็ดนะกับแม่น้องติ นี่เนาะ เห็นพี่น้องนี่ยัง ฟ้ากำลังจูมน้ำ กำลังขึ้นมาแล้วเนี่ย นี่เนาะ เก็บนี่ กำลังจูม ปกติก็สิดอกน้อยนี่เนาะ จุบจุบุจุบุย หลายเติบเด้อพี่น้อง งัดงัดงัด ดอกใหญ่ ดอกน้อยอะ ออกหลายอะ ผมเห็นตีก็เก็บอยู่พี่น้องท่านนะ งาม ดอกงาม เพิ่นมักออกไปจุ่มดอกเห็ด จุ่มไปจุ่มตามเงาไม้ตามโพนเนาะ เนาะ เพิ่นออกจุ่มไปจุ่ม ดอกจุ่มดอกบาน กำลังผูๆ เนาะ บานบานครับ มันก็มี มันสิออกลามเลยเนาะ ออกตามโพนตามหยังไป ฮะ เออ เหลือเขาเอาไว้นี่ นี่ก็เห็ดเผาะ จุ่มงามงาม บุจุบุย ดำ เสียงคนกัน หาปูหาปลาก็แซวๆ กลางค่ำกลางคืน อยู่หัวอยู่หาง เนี่ย ดอกงามๆ เลย เห็ดปวก เห็ดปวก เห็นว่านี่เนี่ย ย่างไปเบิ่งก่อน โอ้ย ไปก่อนนะ สะดุดแล้ว ไปข้างหน้าก็ไปตามเลย เห็ดปวก นี่แหละ เด้อ แล้วว่าจะเสือนี่เลย ดอกบานนี่นะ เสียงคนหาก็แซวๆ อยู่นะ เสียงเด็กน้อย เด็กน้อยๆ ใหญ่ก็ต้องตีเด็กน้อย มาหาเห็ดนำแม่เฒ่าเพิ่นนะ เสียงแซวๆ เขาเห็นว่ามันหลาย เนาะ หากระพด พดว่านอยู่บ่ผม อยู่ จุบุจุบุย ว้าว มันจะทางไปฝรั่ง ตอนนี้ นี่ฮะ เกิดอยู่วันคูน มันใหญ่บ่ไหวไปเลยเนาะ โอ้ย เห็ดอันนี้บ่ได้ใหญ่ปานใดเด้อ แล้วมันใหญ่บ่ไหวไปเฮ็ดปวกปีนี่ป้า มาเก็บเห็ดเด้อ นี่นะนี่ เฮ้ย เนี่ยตามหาหัวที่กระเดือน เก็บ เป็นหมุนอยู่กอไผ่ครับ เอากลางนะวะ หมุนอยู่กอไผ่ นี่ยังหมุนๆ อยู่ มีหางมันครับ เป็นหัวสมุสงะเนี่ย แค่ใกล้ๆ ทางเนาะ ใกล้ๆ บิ๊กมันเลาะออกมานี่บ่ เก่ามันก็อยู่ในหนอนอนนี่นี่ เห็ดปวก เห็ดปวก หลายเติบเลยครับ ดอกใหญ่ เห็นดอกใหญ่เป็นเต็มกระตาหมู่เดียวเลย มาไปเอาแล้วกัน ไปเอาแล้วบักหลาย เมื่อวานนี่มัน ลามฮอดพุ่น เห็ด เห็ดจ้า เห็ด เก็บ เก็บ เห็ด จัก 3 โมง ก็ 3 โมง ว้าว แล้วจะมาสู่หากันตี 1 ครึ่ง ว้าวอีหลี เออ เอาขึ้นมา เบิ่งโมงผิดบัดนี้ แล้วเอา คือแสบตาแท้ ยังบ่มาอยู่ครับ โอ้ย คนดีลาผู้ชาย โอ้ย จะไปนำกัน ผิดกันตลอด เขาท่า เรายังคักเลย คักผู้ช่างมันงงมันเลย จักไผมาถามกันเด้อ โอ้ย ไผสิถามเด้อ ว่านี่มันเห็นงูใหญ่บ่บอกเจ้า นี่หาได้แต่ตัวนี่ เดี๋ยวมันจะปูอันนี้ บอกไปเลย มันเจอเป็นกันหันแล้ว มันอยู่ยังคงเขาหากินหาอยากเนาะ พี่น้อง ดอกงามพี่น้องนี่ คิดผู้เดียวไปนี่ แม่นตีไปหมู่มา โอ้ย กำลังจูงลงน้ำ กำลังค้น กำลังค้น ดอกอ้วนๆ เออ เออ ไปก่อน ไปก่อน เห็นอยู่หน่อยหนึ่ง พี่น้อง เห็ดยาปลาไหลได้ เออ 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 ได้ป่ะ พี่น้อง เออ เราลงไปพุ่นแล้ว เออ เห็ดพี่น้อง เสือปลาไหลเด้อพวก จุบุจุบุอยู่ นี่ ปากดังบ่ได้พี่น้องเอ้ย คอยเว้า เก็บผู้เดียว เมโลดี้เก็บอีกหมู่หนึ่งพี่น้อง คนละหมู่ พุ่นเห็ดนี่ พี่ จะจุ่มคักๆ ป้า มีจุ่มเป็นต้นพี่น้องนี่ โพดโพเห็ดงามขนาด เอ้ย หาเห็ดตอนกลางค่ำกลางคืน พี่น้องเห็นบ่ผม เห็นบ่ผม ป้า เจอเผือกอยู่ เก็บไปเรื่อย เก็บไปเรื่อย เห็ดนะ โอ้ ป้า โอ้ ออกลามไปเลย หมู่นี่ใหญ่ขนาดนี้เนาะ ใหญ่พร้อม หลายพร้อม ดอกใหญ่พร้อม พี่สาวก็สิเก็บก่อนพี่น้องเอ้ย บัดนี้ โอ้ ดอกงามๆ โอ้ โอ้ ป้าด มีแต่เห็ดปวก โอ้โห โอ้ เดี๋ยวนะ โอ้ บ่ขาวอยู่เนาะ อยู่ข้างใน ดอกบ่ใหญ่เนาะ นี่นะ โอ้ ของแม่ติก็ได้หลายเติบเลย ว้าว โอ้ ขาวจุนพูนอยู่ข้างใน โอ้ ดอกงาม ๆ ดอกเดียวก็ดีพอเห็ดเนาะ กำลัง อันนี้เป็นดอกขาวนะ สีกระดุกกระเดะอยู่พู้น ก็ได้หลายเติบพี่น้อง พี่ก็ได้ครึ่งกระตา แซ่ก็ได้ครึ่งถัง รวมกันจะได้ 1 โล 2 โล งามดีเนาะ ดอกขาวงาม เห็ดอันนี้เป็นมักออกแถวกอไผ่ ปกติตามโคกก็ออกคือกัน แถวโนนหม่องเขาไปหาเห็ดละโงกก็ออก ดอกพอดีงาม ขาวงาม คนละดอกนะ ไปเลาะแคมคลองเด้อ มันสิเข้าไป เด้ ใช่ นี่ คนละดอกนะ เด้ข้างพี่ ข้างไหน นะ เวลาแล้วก็เก็บดิ นี่ เห็ดปวกพี่น้อง เห็ดปวก พออีกแล้ว พวกกระจายออกนะ แคมตะพังคลองนะพี่น้อง แคมตะฟังคลองอันนี้ หลายเติบพี่น้อง มันลามไปเรื่อยๆ เห็ดก็หลายเนาะแม่ ถ้าเป็นดอกบานยังเหลือคู่ นี่เป็นดอกจูมเนาะ แม่ตีมันก็หาไปอีกทางหนึ่งเนาะ แบ่งกันไปหา เห็ดจ้า เห็ด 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 บัวไหวหอย หอยลายดิ หอยกิน ตก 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 หอยกัด ตกงามๆ ดอกจูม งามเพลงเลย จูมงามๆ เลย หลุมก็มี โอ้ เลยเห็ดก็ดี รถโกนของพวก ฝนก็มาอีกแล้ว หุ้นๆ มาอีกแล้ว ดอกเห็ดงามเลย ยาวๆ งามเลย ขาวๆ ย่างมาอีกข้างหนึ่งก็เห็นอีกพี่น้อง คนละข้างกอไผ่ หาเลาะแคมคลองนะ ปวดดิ เลาะบ่ได้ไกลบ้านไปแล้วพี่น้อง ใกล้ๆนะ ข้างวัด ดอกใหญ่จังเลย ดอกใหญ่ๆงามๆ นี่ครับ จูมเพิ่น ส่ำเห็ดปวกปีเลย ผูกป้า ดอกงามๆเลย หอยกินก็หลาย เวลาหาประมาณ 3 โมงแล้ว มาตี 1 พุ้น เวลามียามเห็ดปวกออกก็สิพากันไปหากลางคืนนำ กลางเว็นนำ เห็นตีเพิ่นมาไปหาเห็ดปวก ตี 5 สิลงยามเบ็ดต่ออีกแล้วนะ สิได้เมือแล้ว ตี 3 ตี 4 ตี 5 ก็ลงยามเบ็ด จูมงามใหญ่ แคมตะพังโค้งนะ ตะพังโค้ง เอาแคมคักขนาด ให้เลาะมาทางนี้บ้างด้วย งาม เต็มคุแล้ว เต็มถังแล้ว ผลงานของมื้อนี้ อันนี้ของจ่าก็เต็มโตกเนาะ เป็นสวดเป็นโพน นี่ของแม่น้องติก็เต็มโตกคือกัน งานไปหามาเมื่อคืนเนี่ย อันนี้ก็จักโมงอะ ตี 3 ครึ่ง ตี 4 พี่น้อง ไปแต่บ่ายโมง ทีแรกว่าสิพากันไป 3 โมง เฝ้ากัน แรกว่าไปแต่ตี 1 ก็เห็ดปวก ดอกจูมๆก็หลายนะ จูมมันได้ดอก 3 โลนะ สองคนนี่ งามนะ ดอกบ่อยากใหญ่ ถ้าเป็นดอกใหญ่นี่ป๊าด ได้ดอกสามกระโตก ดอกใหญ่คือเห็ดปวกปีเนาะ จะลาสามกระโตกเลย สิได้ฝากบรรยากาศไปส่ำนี้เด้อพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามเด้อพี่น้อง